안녕, 안녕, 친구들 안녕, 안녕, 안녕 만나서 반가워요, 우리는 토미, 펑펑, 디디멩 친구들을 만나서 오늘도 참 좋은 하루 예! 안전벨트 꾹꾹꾹 친구들, 오늘도 좋은 하루 보내고 있죠? 토미, 오늘 자동차 타고 소풍 가는 거 맞죠? 맞아 신난다 신난다, 신난다 좋았어, 그럼 자동차야 나와라 자동차 타고 소풍 간다 신난다 띠띠띠띠띠띠띠 좋았어, 그럼 출발을 함 음, 안 되겠네 왜요? 무슨 일 생겼어요? 그럼 고장 났어요? 아, 기름이었구나 누나! 아닌데... 어? 그럼 왜 그래요? 자동차를 타면 반드시 해야 할 거! 그걸 안 했잖아! 아하! 제발 안전하게 가게 해주세요! 사고 안 나게 해주세요! 제발... 뭐야? 끝이야? 아! 미워! 그럼! 자동차에 튀어 주셨어? 감사합니다, 토미! 그래, 그래, 그래. 아주 예의 바른 어린이들이구나. 그럼 이제 가요. 끝이야? 응? 아직도 뭐가 남았어요? 미소공은? 도대체 왜 출발을 안 하는 거예요? 안, 전, 배, 킬을 안 했잖아. 둘 다! 아하... 구로네? 깜빡했어요. 자동차를 탈 때는 안전벨트를 꼭 매야 해. 절대 깜빡하면 안 돼. 답답한데... 이거 꼭 매야 해요? 매야 해. 안 매면 어떻게 되는데요? 안 매면? 음... 저, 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 저기! 응? 저기 지금 안전벨트를 풀려놓은 친구들이 있네? 응? 안 돼! 어? 저건 뭐지? 이번엔 놓치지 않겠어? 어? 어? 야! 안 돼, 케빈! 창 밖으로 얼굴을 내비지 마! 으악! 낙석이다! 으악! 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 얘들아, 모두 괜찮니? 어? 어? 안전벨트 덕에 모두 무사해. 스쿨비. 도와줘! 어? 어? 케빈! 여기야, 두기! 으악! 케빈! 어떻게 된 거야? 나도 모르겠어! 조금만 참아! 내가 구해줄게! 으악! 으악! 큰일났다! 누가 좀 도와줘요! 어? 스쿨비가 사고를 당했잖아? 케빈! 꽉 잡아! 놓치면 안 돼! 두기! 안 되겠어! 포기하면 안 돼! 으악! 케빈! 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 으악! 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 자악! 으악! 어떡해! 으악! 으악! 폴리! 괜찮니, 케빈? 폴리! 으악! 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 케빈! 차에선 항상 안전벨트를 매고 있어야 하는 거 잊었어? 계속 매고 있었는데 그만... 사고는 한순간에 일어나는 거야! 그러니까 항상 안전벨트를 매고 사고에 대비해야 해! 으악! 모두들 잘 들어! 안전벨트는 자동차 사고가 났을 때 승객이 차창 밖으로 튕겨져 나가 사망할 위험을 아홉 배나 줄여주고 차가 뒤집히거나 구르는 사고를 당했을 때도 너희들을 안전하게 지켜줄 수 있어! 아... 안전벨트를 멜 땐 벨트가 꼬이지 않도록 어깨의 가운데를 지나고 버클은 찰칵 소리가 나게 연결해주면 좋아! 안전벨트를 매지 않고 옆 사람과 눈을 치거나 창 밖으로 손을 내밀면 크게 다칠 수 있으니까 절대 해서는 안 돼! 알았어, 폴리! 아휴... 안전벨트 꼭 매야 되는구나! 맞아! 자동차에 탈 때 안전벨트는 우리를 지켜주는 이 생명줄이야! 그러니까 앞에 있든 뒤에 있든 누구든 안전벨트를 꼭 매야 해! 앞으로는 절대 잊지 않고 안전벨트 잘 매게요! 나도요! 중간에 답답하다고 풀지도 않을게요! 좋아, 좋아! 차가 움직이는 동안에는 절대로 풀면 안 돼! 우리 친구들도 약속할 수 있죠? 토미! 전전벨트 재밌어요! 디디미도요! 좋았어! 그럼 출발! 할 수 있어 우리 한번 해보자 힘을 내자 우리 안전하게 나를 지킬 수 있어 알겠어? 이거 좋아, 생각보다 날씨가 안전하게 나를 지킬 수 있어 행복해! 혼자 가해 우리 안전하게 나를 지킬 수 있어 알겠어! 절대 안전하게 나를 지킬 수 있어 우리 안전하게 나를 지킬 수 있어 다음 영상에서 만나요.